नोडी बंधन योजना के लिए आवंटित 200 करोड़ रुपए राशि को लेकर भाजपा और तृणमूल आमने सामने। सीएम ममता बनर्जी सरकार ने वित्तीय वर्ष 2025 और 26 के अपने बजट में बंगाल के नदी तटीय क्षेत्रों की विकास और गंगा के किनारे कटाव को रोकने पर विशेष जोर दिया है। Every drop of water counts. SBM Gold's water tank is the most sustainable and durable water storage solution available. Our hashtag असली commitment. इसके लिए उन्होंने एक नई योजना नोडी बंधन की घोषणा की है। इसके साथ इस योजना के लिए 200 करोड़ रुपए आवंटित किए गए हैं। हालांकि बजट में इस आवंटन को लेकर भाजपा ने कड़ी आलोचना की है। भाजपा का आरोप है कि 200 करोड़ रुपए केवल रेत की बोरियां खरीदकर कुछ लालची ठेकेदारों को पेट भरने के लिए आवंटित किए गए हैं। इस पैसे से कुछ नहीं होगा, आगे चुनाव है और अपना पेट भरना है, इसलिए यह आवंटन किया गया है। हालांकि तृणमूल कांग्रेस का दावा है कि गंगा एक राष्ट्रीय नदी है, लेकिन केंद्र सरकार ने कोई धनराशि आवंटित नहीं की है। राज्य के मुख्यमंत्री मानवीय पहलू को ध्यान में रखते हुए यह धनराशि स्वीकृति की है। इसको लेकर मालदा में राजनीतिक जोरों पर है। नदी कटाव के लिए आवंटित धनराशि को लेकर तृणमूल कांग्रेस और भाजपा के बीच वाद विवाद की राजनीति चल रही है। বলছি তো দিদি, নদী ভাঙনের জন্য 200 কোটি টাকা বরাদ্দ করা হয়েছে বাজেটে। এই 200 কোটি টাকা কি যথেষ্ট মালদা বা মুর্শিদাবাদের নদী ভাঙনের ক্ষেত্রে? আমি তো 17 তারিখে বিধানসভা বয়কট করব। 200 কোটি টাকা একটা এত বড় সমস্যার জন্য তো কিছুই নয়। এটা কিছু না, এটা হচ্ছে বালির বস্তা কিনে কিছু পেটোয়া কন্ট্রাক্টরের পেট ভরানোর ব্যবস্থা। সামনে নির্বাচন আছে, পেট তো ভরাতে হবে, তো তার জন্য ব্যবস্থা করা। 200 কোটি টাকায় তো বাচ্চারাও বলবে যে ভাঙনের রোধ হবে না। তার জন্য বিরাট সায়েন্টিফিক প্ল্যান দরকার, সেন্টার এবং স্টেটের কোঅপারেশন দরকার, এবং তাতে বিরাট টাকার বরাদ্দ হলে আমি প্রধানমন্ত্রী নরেন্দ্র মোদীজিকে 10,000 কোটি টাকা বরাদ্দ করতে বলেছিলাম। কিন্তু সেটা টেক আপ করবে কে? আমি তো একটা ইন্ডিভিজুয়াল, আমি তো অ্যাপ্লাই করবো না মোদীজিকে। আমি চিঠি লিখতে পারি, আমি রেকমেন্ড করতে পারি, কিন্তু যে প্রতিষ্ঠানগুলো বা যে ডিপার্টমেন্টগুলো তার মধ্যে ইনভলভ আছে তাদেরকে উদ্যোগ নিতে হবে তো। কিন্তু তারা তো যে অর্থ নিয়ে এসে আমাদের কাজ করে সাধারণ মানুষকে উপকার আমরা করব, সেটা না ভেবে আমরা একটা নেগেটিভ সাইড ভাবছি। যদি ওরা ওটা মোদি প্রকল্প ভেবে নেয়, অমৃত ভারত স্টেশন হবে। অমৃত ভারত স্টেশন 101টা হচ্ছে মানুষ ব্যবহার করবে, মানুষের কাজ হবে, কিন্তু পশ্চিমবঙ্গে সেটা হচ্ছে। তার জন্য আমরা দুঃখিত।